กราบสบายดีเด้อ ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศ มื้อนี้กะมาพบมาพ้อกับน้องธง พ่อแม่พี่น้อง พอดีจูดถ่านได้ประมาณ 3-4 มื้อเนาะ พ่อแม่พี่น้อง มื้อนี้กะสิมาหดเนาะ สิมาหดถ่าน พ่อแม่พี่น้องเอ้ย โอ้ ตอนนี้กะไหม้ไปหลายเติบแล้วเนาะ พ่อแม่พี่น้อง กะว่าสิเมือบ้านน้องสากะจูดถ่านเลย กะยังบ่ได้เมือ พ่อแม่พี่น้องเอ้ย เอาไปเอามาก็ได้ เดี๋ยวน่าจะขวัดถ่านอิหยังแล้วพุ้นแหละจั่งได้เมือเนาะ หรือว่าเฮ็ดตูบให้พ่อเฒ่า แต่ว่าเฮ็ดตูบจั่งใดเนาะ กะยังบ่อันนั้นเนาะ มีแต่ได้ยินข่าวๆ ข่าวมันซื่อๆ แบบได้ยินข่าวมันซื่อๆ เนาะ ว่าได้เฮ็ดตูบให้พ่อเฒ่า กะเดี๋ยวอันนั้นก่อนเนาะ เดี๋ยวหดผักหดหยังก่อน เว้าไปแล้วหดผักว่าซั่น หดถ่านก่อน บ่แม่นหดผัก ทางน้องธงก็เว้าผิดเลย หดหลังถ่าน หดทางหลังถ่านนี่เนาะ โอ้ เบิ่งไหม้ไปหลายเติบเนาะ แถวแต่ปากมันมาหาพี้ จนฮอดกลางเลย บ่ฮู้ว่าสิไหม้เบิดหรือบ่เนาะ เพราะว่ามันไหม้ใหญ่หลายกว่าเนาะ พ่อแม่พี่น้อง ทางกลางนี่แฮงกะแตกไหม้ใหญ่ เรื่องไหม้บ่ไหม้นี่กะบ่ฮู้เนาะ พ่อแม่พี่น้อง เรื่องปล่อยคอยนี่ปล่อยคอยสุดๆ แล้ว โอ้ ทางน้องธงปล่อยคอยเนาะ กะบ่ได้แฮงปานใด พ่อแม่พี่น้องเอ้ย แทบสิบ่มีควันเลย ทางน้องธงปล่อยนะ ตามที่น้องธงเบิ่งนะ ทางนั้นเนาะ มันบ่ไหม้ พ่อแม่พี่น้อง ทางนี้มันไหม้แล้ว ตอนนี้อ้ายธงเพิ่นก็ไปเอาถังเนาะ จูดได้ 2 มื้อแล้ว นี่เลย ย่านแต่ทางกลางมันบ่ไหม้ เพราะว่ามันเป็นไม้ใหญ่ ทางข้างมีแต่ไม้น้อยๆ เพราะเฮาแซมใส่มื้อนะ ทางอ้ายธงเพิ่นก็ปล่อยคอย มื้ออื่นก็สิได้ขวัดไปนำนั่นแหละ ขวัดไปเทื่อละน้อย เทื่อละน้อยไป โห ทางอ้ายธงเพิ่นไปเอาถังหดน้ำแล้ว โห เพิ่นลงไปเอาอยู่พุ้นเลย หดหลังมันแล้วก็ตบๆ ลงบ่อ้ายธง เอาหม่องมันที่บ่ทัน เสียนะ หดหลายมันสิมอดนะ มอดกะอย่ามัน ผมปีนี้ปีนี้มอดได้ หดหน่อยเดียวก็พอแล้วอ้ายธง มันสิมอดไปซะ หดหลายแฮงดีแหละ เราก็บ่หยอกไปซื่อ ๆ มันบ่อยากไหม้ ไม้ใหญ่ทางกลางเนาะ หดหลายก็คือว่าแหละ เด้อ หดแล้วนะ จนมันเปียกหมด ทางอ้ายธงเพิ่นก็ลงไปตักเอาน้ำแล้ว หดจนมันหนาวพุ้นเนาะ เออ มันเป็นสั่น พอดีมันมอดเลย สั่นแล้วก็ผ้าห่มมาตุ้มมัน ไปเลย โอ้ หดแล้วเฮาก็ตบลงบ่อ้ายธง อย่าหดแต่หว่างเดียวหลาย ผู้ไปหดทางผู้นำ สาบไปทั่ว เดี๋ยวไฟมอดเบิดได้ หดทางหัวมันนำพุ้นโห หดทั่วเบิดเลย บ่ยากใส่บัวเลยเนาะรุ่นนี้ ให้มันบวมน้ำจักหน่อย มันจังชุ่ม ๆ มันจึงบ่ลุง่ายติ ไคแน่เตาใกล้หนองเนาะ เฮามีแต่หิ้วขึ้นมาหนักอะหดเลย ไคแน่มันใกล้หน่อยเถิงเนาะ คันมันใกล้นี่ได้หาบเลยแล้วนี่ ทางนี้ ทางนี้มันยังบ่อยากไหม้เลยไอ้ทงเอ้ย ค่อยว่า มื้ออื่นสิขวัดบ่ไอ้ทง มื้ออื่นก็ขวัดแล้ว มื้ออื่นก็ขวัดไปนำเนาะ ทางหัวมันนำพุ้นทง เอาทางที่มันไหม้แล้วนำบ่ได้หดบ่ มันไหม้เบิดแล้ว เอาส่วนตบลงเลย น้ำใกล้โหด เป็นน้ำใกล้ๆ นะ โตเสือหาบไปจนว่า แม่น ขึ้นหิ้วขึ้น ไป อ่ะ สบายดีเด้อแม่เฒ่า สบายดี โยบลงเลยเนาะ แม่น อื่นพัดก็หา ขวัดไปนำมื้ออื่นก็ ตบลง ตบลง เป็นบลู ทางกลางยังบ่อยากไหม้เด้อ ทางกลาง งามเล่นเนียนอ้อมจะอ้อม แม่น ทางกลางมันบ่อยากไหม้หน่อยโท เพราะว่ามันเป็นไม้ใหญ่เด้ ทางกลางเป็นไม้ ฮะ ทางนี้มันข่อยหยังวะ ทางพุ้นมันบ่อยากไหม้ไปเนาะไอ้ทงเนาะ มันไหม้มาแต่ข้างเดียว เจอไม้ใหญ่แล้วมันบ่ไหม้เนาะ หรือว่าเฮาต้องเปิดบ่ทางนะ ลองเบิ่งดูไอ้ทงว่า ทางน้องสาก็บ่ได้ไปไส มีแต่มาเตาถ่านคือเก่า โอ้ย ยังเป็นไม้อีกบ่ไอ้ทง เป็นไม้นะ ควันมันคือบ่ออกจากทางนี้ ลมมันบ่พัดเข้ามา มันไปแต่ข้างเดียวเนาะ ควันมันออกมา ไปทงตบมันลง ยังเป็นไม้อยู่บ่ ยังเป็นไม้อยู่แล้ว มันยังเป็นไม้อยู่ ตบลงเลยเฮา ตบให้มันแจบจักหน่อยหนึ่ง มันยังบ่อยากไหม้ข้างนะ เอา หดอีกประมาณสองหรือสามคู่ แล้วก็พอ พอเลยบัดนี้ ไป มื้อแลงจั่งแปงมัน ฮูนี่นะ โดย ปล่อยมันไปเด้ ทางนั้นมันไปแฮงแล้วทางนั้น โดย นี่เลย โยบไปหลายเลย ทางนี้มันโยบหลายแล้ว ยังเหลือแต่ทางนั้นยังบ่โยบน้อยโท ไป แต่ก่อนนะทางนี้โยบก่อนตัวนี้ แล้วว่าบัดนี้ทางนี้ช้าบัดนี้ ทางนี้เพิ่นไวติ ไป หดอีกสองสามคู่เนาะ ทางไอ้ทงเพิ่นก็ โอ้ ทางไอ้ทงเพิ่นหดแล้วบาดนี้ ข้างนี้ไหม้ไว ข้างนั้นไหม้ซ้าบาดนี้ ตอนนะข้างนั้นไหม้ไว ข้างนี้ผัดไหม้ซ้าตอนนะ เอาอีกสองคู่เนาะไอ้ทง ไปย่างเลย ไอ้ทงเพิ่นลงไปหดน้ำเอง ลงไปหิวน้ำเอง ทางไอ้ทงเพิ่นกะเลย มันบรรยากาศเย็นๆ ค่ำมาแล้ว มันอยากหนาว ไอ้ทงหดแล้วบัดนี้ สะใส่สะใส่เลย ตบลงไอ้ทงนี่แหละก็พอเลย ตบมันลงไอ้ทงมัน พอแหละหดนะ นาทีก็บ่ตบก็ได้เลย นะ ไปซะ พอซะ บ่ตบกะ ข้อยคิดว่าตบเนาะ มันอยู่แจดเลยเด้ โดย บ่ตบมันก็ได้เนาะ ค่อยค่ำยามแลงแล้ว พุ้นบรรยากาศ เป็นใหม่มันก็กินอันนี้มา ฮะ มันใหม่มัน ข้างนั้นยังบ่ไปไสอยู่เนาะ ยังอยู่บ่อนเก่าข้างนั้น เดี๋ยวหดอีกบาดสุดท้าย โดย ข้างนั้นมันไหม้ไปฮอดพุ้นแล้วบ่ ยังเหลือแต่ข้างพุ้นไม้ใหญ่ มันบ่อยากไหม้ไปปานใด ทางไอ้ทงเพิ่นก็สิหดอีกบาดหนึ่งเนาะ หดทางหัวมันบ่ไอ้ทงบัดนี้ หดหม่องอันนี้ หดน้ำถ่านยามแลงเนาะ หดหลังถ่านยามแลง ถ้าน้องสาวก็เว้าถืกเว้าผิดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสู่ผู้สู่คน โอ้ ทางไอ้ทงเพิ่นลงมือเอง แล้วแล้วติทง พอแล้วมัน พอแล้วไอ้ทง อ่ะ โอเคเนาะ แล้วเลย มื้ออื่นก็สิขวัดออกเนาะ แถวปากจูดมัน เดี๋ยวจักหน่อยทางน้องทงสิมาแล้วก็เปิดทางนั้นเนาะพ่อพี่น้อง เพราะว่าทางนั้นบ่ไหม้ เพราะว่าเตานี่มันเป็นเตาไม้ใหญ่แน่เนาะ มันมีไม้ใหญ่ โอ้ อันนี้ก็เปิดให้มันควันออกเนาะ แต่ว่าก็ถือว่าค่อยแฮงเนาะ ควันมัน ทางน้องทงเปิดบ่ได้แฮงปานใดเนาะ โอ้ อันนี้ก็ควันออกเทื่อละหน่อยเนาะ ควันบ่แฮง โอ้ ว่าง่ายมันก็บ่ง่ายปานใดดอกเนาะ เฮ็ดถ่านก็ได้ ยากคุมมันให้มันอัน ไปพร้อมกันอีกเนาะ ปล่อยให้มันไปพร้อมกันอีก ถ้ามันบ่ไปพร้อมกันมันก็ ไฟกายแล้วมันก็น่าจะบ่ได้เนาะ ไฟกายแล้วก็แล้วแหละ ไฟก็สิบ่ติดแล้วเนาะ ถ้าว่าไฟกายนี่ก็ได้ อ่ะ ตอนนี้ก็ทางน้องทงเจาะรูหม่องนี้อีก เพราะว่าทางนี้มันบ่ไหม้เนาะ โอ้ ถ้ามันไหม้มันต้องโยบลงเนาะ ตัวนี้ก็ได้ โอ้ ทางนั้นถือว่าไหม้แฮงขนาด โยบลงไวเลย ทางนี้ยังบ่ได้โยบเลยพ่อแม่พี่น้อง ถือว่าโยบแต่หม่องนี้เนาะ มันไปก่อนหมู่เลยทางนี้ ทางนี้นะไปก่อนหมู่มาแล้ว ทางนั้นแฮงไปไกลกว่าหมู่บาดนี้ บัดมันไปก็ไปบาดเดียวเลยเนาะทางนั้น ข้อยเฮ็ดบ่เป็นนะ โอ้ มือนะมันลุ ข้อยก็เลยกวาดขี้ดินมาลง มือมันลุ กวาดขี้ดินมาลง ไฟดับเลยแบบนั้นนะ อ้าว บ่ฮู้เนาะ น้องสาวเพิ่นบ่ฮู้เนาะ เพิ่นนั่นสะขี้ดินลงเลย บ่เอาพดมาปกไว้ ถ้าว่าเฮ็ดเอาขี้ดินสะลงเลยนะ มันสิดับ ให้พี่น้องเอ้ย ข้อยบ่ฮู้เนาะ ไฟดับแล้วก็มันสิบ่ติดแหละ มันก็ขี้ดินโลลงโลลง มันก็ไฟทางนี้อาจจะดับก็ได้เนาะพี่น้อง มือนะมันลุอยู่ฝั่งนี้แล้วมัน ข้อยก็เลยกวาดขี้ดินหันลงมา ปกติทางนี้ไปไวกว่าทางนั้น มาบัดนี้ผัดทางนั้นไปไวกว่าทางนี้ บาดนี้เสร็จ เฮ็ดแนวใดล่ะมันน้องสา สิได้ถ่าน ฮะ เรื่องได้บ่ได้ยังบ่ฮู้แหละ มื้อแลงเฮามาแล้วก็มาเปิดเลย เพราะว่าเฮาสิเมือสากแบตก่อน แบตเฮาก็เบิดเลย สิมาเปิดออกนี่ก็ได้ สิมาเปิดมื้อแลงนี่ เปิดให้มันอันไหม้ไปพร้อมกันเนาะ อันนี้ก็สิไหม้เบิดเลยเด้นี่นะ แป๊บเดียวหนึ่ง บ่กี่มื้อมันก็เบิดแล้วนี่นะ อันนี้ก็จักมื้อ อันนี้ก็ได้ หลักมันยังบ่ไหม้อยู่เด้ หลักมันยังแม่นอยู่ตัวนี้ บ่ เบิ่งดู ไปจับเบิ่งตัวนั้นดู เพราะว่าไฟกายเลย มันสิไฟอันไหม้เบิดแล้วบ่จักหลักมันตัวนี้ ตัวใด ตัวนี้ฮะ แม่น หรือว่าไฟกายเลย หักแล้วตัวนี้ก็ ไฟกาย หักก็ยังบ่หักปานใด มันยังแน่นอยู่ ตามข้างมันเนาะ บ่เป็นหยังเนาะ อันนั้นเป็นแค่หลักอัน มื้ออื่นเฮาก็ขวดก่อนนำทาง เฮ็ดข้างมันซื่อๆ โอ้ บ่ ถือว่าไหม้ไปหลายเติบพ่อแม่พี่น้อง เอาแหละมา ขอบคุณ โอเค น้องแหล่เพิ่นก็มาบาดนี้ อ่ะ สบายดีน้องแหล่ ไปถ่าย ช่วงนี้เป็นหยังคือบ่ได้ถ่ายคลิปเด้น้องแหล่เพิ่น บ่ บ่ได้ลงคลิปช่วงนี้นะ บ่ได้ลงคลิปช่วงนี้ แล้วเป็นหยังล่ะบาดนี้ บ่ได้เป็นหยังแหละ บ่ แม่น มีหม่องถ่ายอยู่บ่อยู่หั่นซะ บ่ค่อยมี บ่ค่อยมีหม่องถ่ายบ่ อ้ายก็บอกแล้วมาเฮ็ดถ่านไม้นะ มีรถแนวถ่ายนี่ แล้ว อ่ะ โอเค เดี๋ยว เคิ่งแล้วมันไงทง เข้าไปหาป้านางก่อนแป๊บหนึ่งเนาะ โผ ป้านางกำลังหยิบถ่านอยู่ โผ ถ่านมันก็หลาย ถ่านก็งามอีก ป๊าดโต ถือว่าไวเนาะ ทางไหนก็กองอยู่เนาะ พื้นเจ้าบ่ทางไหนก็แม่นป้านาง ผู้เนาะ พู้น กองน่ะกองบักใหญ่หนึ่งเนาะ เฮาก็อยากเฮ็ดกองใหญ่อยู่ แต่ว่าบ่มีขี้เลื่อยคือป้านาง อ้าว ก็มันก็บ่ได้มีขี้เลื่อยแล้ว ก็จุดดุดนแล้วมันก็มี บ่ มันก็มีขี้อันนั้น ขี้อันนั้นนำเนาะ ไฟ ขี้ไฟอิหยังมา มันก็ต้องมีขี้เลื่อยตื่มใส่นำ ถ่านให้ลูกชาย บ่ อันนี้เป็นเตาถ่านลูกชายเจ้าเนาะ แม่น เตาถ่านของไอ้เจิดคนหล่อเพิ่น ป้านางกำลังหยิบปากให้ หยิบอันถ่านให้อันทางไอ้เจิดคนหล่อเพิ่น เห็นบ่ เจ้ากินข้าวแล้วบ่ป้านาง ยังแล้ว พากันกินข้าว มากินอยู่เฮือนพุ้นแหละ ถือว่าไวเนาะ ขวัดถ่านนี่ไวอีหลี ไวแฮงอีหลี เจิดเรามืออาชีพอยู่แล้ว บ่ มืออาชีพเตาถ่านเนาะ เฮ็ดแต่น้อยจนใหญ่ สงสัยเราเฮ็ดแต่น้อยกว่าเฮาอีกแล้วนะ เฮาผัดประมาณจักปีวะ 7-8 ปีแล้วจั่งได้มา น่าจะ 10 ปีแล้วมั้ง อายุ 10 ปีจั่งได้มาเฮ็ดถ่านก็ได้ ตอนยังน้อยผัด ตอนนั้นยังเฮียน ยังแบบแม่เฒ่าหรือว่าพ่อเฒ่าเราเฮ็ดอยู่ตอนนั้นก็ ตอนนั้นบัดเฮาผัดไปเฮียนอยู่ตอนนั้น แม่น แต่เฮาก็บ่ได้ค่อยได้เฮ็ดถ่านนำลาวดอก ช่วงนั้นมีแต่เฮียนมาแล้วก็อันนั้น อ่านหนังสือ เฮ็ดสิได้กินบ่ ก็เฮ็ดไปว่าซี่ล่ะ เฮ็ดแนวใดเนาะ พอได้ซื้อข้าวซื้อน้ำกิน ชีวิตบ้านนอกบ้านนาก็แบบนี้แหละ บืนเอานี่แหละ ป่าแถวนี้ก็จักสิอันเบิดมื้อใด ฟืนก็ได้ เอาเข้าไป แต่ว่าก็เอาฟืนแถวนี้เนาะ ทางน้องทงก็เอาฟืนแถวนี้เนาะ ใกล้ๆ นี่แหละ เอาบ่ได้ไกล มื้อไปแบกไม้ใหญ่กับพ่อเฒ่าก็เอาแถวนี้เนาะ แต่ว่าแถวนี้น่ะ ตัดตั้งแต่ดนแล้วแหละ ตั้งแต่มาแต่ทีแรกก็ตัดอยู่แถวนี้เลย แถวอื่นก็มีแต่ไปตัดหม่องที่เพิ่นบ่หวงนั่นแหละ ถ่านไอ้เจิดไอ้ทงจะว่ายังบ่ ทางน้องทงกับพ่อเฒ่าก็ไปเอาอยู่หม่องนั่นเนาะ ฟืนอันไม้ใหญ่กับพ่อเฒ่ามื้อนะ มื้อที่ทางน้องทงถ่ายลงคลิปมื้อนั้นนะ แต่ว่าบ่มีเจ้าของเนาะพ่อแม่พี่น้อง มีเฒ่าก็ขวัดเบิดแล้ว เราขวัดแล้วเช้านี้ค่ะ อ่ะ น้องแหล่ก็บ่มีคลิปเนาะ เดี๋ยวมื้ออื่นมาขวัดถ่านซอยอ้าย ถ้าว่าบ่มีคลิปนะ โอเค มื้ออื่นประมาณ สวยๆ นี่ 7-8 โมงหรือว่า 9 โมงก็ได้ แล้วแต่อันเฮ็ดอยู่เฮ็ดกินแล้วก็ออกมา ถ่านไอ้เจิดงาม มือ งามมาแล้ว เพราะว่าเป็นหัวมัน เราจุดเป็น เราจุดเป็น ของเฮาผัดไหม้ข้างอันเดียวปะนางเอ้ยบัดนี้ แล้วมันไหม้ข้างใดก็ปิดไปข้างนั่น แล้วก็เปิดข้างมันบ่ไหม้ติ แลงๆ เนาะจึงเปิดมัน เพราะว่าเฮายังสิเมือเฮือน เมือซักแบต เอาตามนั้น เฮาก็มืออาชีพอยู่ แต่ว่าบ่มืออาชีพปานใดหั้นนะ พอเฮ็ดได้ มืออาชีพก็บ่มีพออาชีพปานใด ไปแล้วกัน มันก็บ่ค่อยรู้ปานใด ทางน้องทงก็ลงเว้าว่าหดผักตลอดเนาะ สงสัยหดผักอยู่ในเฮือนตัวเองดุโพด ก็เลยมีแต่เว้าหดผัก หดผัก อ่ะ โอเคเนาะ ตอนนี้ก็สิได้จบคลิปแล้ว ผู้เบิ่งป้านางก็ สิแล้วแล้วติ แม่แขวกระป๋อมนี่ เป็นมืออาชีพแล้วเนาะ เดี๋ยวนี้เนาะ แม่น แต่กี้ก็บ่เป็น แต่กี้ก็มาแต่อันนั้นใหม่ๆ ก็ยังบ่ค่อยเป็นปานใดเนาะ แม่น เบิ่งเอานำเขาก่อน มาบัดนี้อันเป็นแล้วบัดนี้ป้านางนะ เป็นแล้ว ของแล้ว ของแล้ว เป็นของเลย บ่มี บ่ถ่ายไผบอกปานใดเนาะ บ่มีสะดุดติ บ่มีสะดุด บ่ขัดบ่ข้องเลย แรกเฮาสิเสียไปตาใดวะ ว่าหยิบตอนแรก น้องสาเพิ่นก็ยังบ่เป็นได้นี่ เอา เดี๋ยวก็เฮียนไป เดี๋ยวอยู่นี่ประมาณจักปีวะ บ่ฮอดปีดอก ประมาณ 4-5 เตาก็ได้เลย โอ้ย หยิบไปเรื่อยๆ มันก็เป็นดอก อ่ะ โอเค บาดนี้ ทางน้องทงก็สิได้จบคลิปแล้วเนาะ ไว้พี่น้อง ทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยเนาะ ไว้พี่น้อง ทางน้องทงก็สิขอลาแม่ FC แล้วเนาะ อ่ะ ก็ขอบคุณขอบคุณทางแม่ FC ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ พี่น้อง เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ เอ้า สบายดีทั้งน้องสา สบายดี สบายดี ทั้งป้านาง ทั้งน้องแลเพิ่น มื้ออื่นสิให้เพิ่นมาขวัดถ่านซอยนี่ ทั้งอันนี้ก็น้องแลเพิ่นก็เคยเฮ็ดถ่านอยู่ได้นี่นะ อ่ะ โอเคเนาะ ทางน้องทงก็สิขอกล่าวคำว่า สบายดี สบายดี